ప్రభుత్వ కార్యాలయాలపై రేపరేపలాడిన జాతీయ జెండా. మార్కాపురం జిల్లా రాచర్ల మండల కేంద్రంలో గణతంత్ర దినోత్సవం పురస్కరించుకొని ప్రభుత్వ కార్యాలయాల్లో అధికారులు జాతీయ జెండా ఆవిష్కరించారు. ఎంపీడీఓ కార్యాలయంలో ఎంపీడీఓ వెంకటరామిరెడ్డి ఆధ్వర్యంలో గణతంత్ర దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. ఎంపీడీఓ వెంకటరామిరెడ్డి జాతీయ జెండాను ఆవిష్కరించారు. అనంతరం జాతీయగీతాలాపన ఆలపించారు. ఈ కార్యక్రమంలో జీఎస్డబ్ల్యూ.ఎస్. డిప్యూటీ శ్రీనివాస్ కుమార్, ఎంపీపీ చిట్టెం ఎలీషమ్మ, టీడీపీ మండలం అధ్యక్షులు యోగనంద్, యువత అధ్యక్షులు కళ్యాణ్ రెడ్డి, జేపీ చెరువు ఎంపీటీసీ, ఎంపీడీఓ కార్యాలయ సిబ్బంది, ఉపాధి హామీ పథకం సిబ్బంది తదితరులు పాల్గొన్నారు.